أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އޭ ފޭރާންތައް ގާކޮޅުގާ އޮޅުއްވާގެން އޮންނެވި ކަލޭގެފާނޭވެ. ކަލޭގެފާނު ތެދުވެވަޑާގެން އިންޒާރު ކުރައްވާށެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ތަކުބީރު ވިދާޅުވާށެ. އަދި ކަލޭގެފާނުގެ ފޭރާންކޮޅުތައް ޠާހިރު ކުރައްވާށެ. އަދި ބުދަށް އަޅުކަން ކުރުމާ ދުރުވެ ވަޑާގަންނަވާށެ. އަދި ގިނައިން ލިބުން އެދިވަޑާގެން މީހަކަށް އެއްޗެއް ނުދެއްވާށެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށްޓަކާ ކަލޭގެފާނު ކެތްތެރިވެ ވަޑާގަންނަވާށެ. ފަހެ ތާޅަފިލި ފުމެލައްވާ ހިނދެއް. ފަހެ އެ ދުވަސް އެއީ އުނދަގޫވެގެންވާ ދުވަހެކޭ. ކާފިރުންގެ މައްޗަށް ފަސޭހަ ކަމެއް ނުވާ ދުވަހެކޭ. ހަމައެކަނި ތިމަން ރަސްކަލާނގެ ހެއްދެވި މީހާ، ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ ދޫކޮށްލައްވާށެ. ހަމައެކަނި ތިމަން ރަސްކަލާނގެ ހެއްދެވި މީހާ، ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ ދޫކޮށްލައްވާށެ. އަދި ގިނަވެގެންވާ މުދަލާއި ކާރީގާ ތިބޭނެ ފިރިހެން ދަރިން ތިމަން ރަސްކަލާނގެ އޭނާއަށް ދެއްވީމެ. އަދި ދުނިޔޭގެ ހުރިހާ ކަމެއް ތަނަވަސްކޮށްދެއްވާ އޭނާއަށް ފަސޭހަކޮށްދެއްވީމެ. ދެންވެސް އޭނާ އެދެނީ ތިމަން ރަސްކަލާނގެ އިތުރުކޮށްދެއްވުމަށެ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އޭނާވީ ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް ދެކޮޅު ހަދާ މީހެއްކަމުގައި. ނިކަން ހުރެ ތިމަން ރަސްކަލާނގެ ގަދަފަދަ ވެގެންވާ ޢަޒާބަކަށް ކުރިމަތިލުމަށް އޭނާއަށް ޖައްސަވާ ހުށީމެ. ހަމަ ކަށަވަރުން އޭނާ ވިސްނާ ފިކުރުކޮށް ރޭވިއެ. ފަހެ އޭނާއަށް ލަޢުނަތް ލެއްވީ، އޭނާ ރޭވީ ކޮންފަދަޔަކުން ހެއްޔެ؟ ދެން އޭނާއަށް ލަޢުނަތް ލެއްވީ، އޭނާ ރޭވީ ކޮންފަދަޔަކުން ހެއްޔެ؟ ދެން އޭނާ ބަލާ ވިސްނީ. ދެން އޭނާ މޫނު ކުނިކޮށްލީ، އަދި މޫނު ހެދީ. ދެން އޭނާ ފުރަގަސް ދިނެ، އަދި ބޮޑާވެގަތެ. ފަހެ އޭނާ ބުންޏެ، ޖާދޫގަރުންގެ ކިބައިން އައިސްފާވާ ޖާދޫއެއް ކަމުގާ މެނުވީ މި ޤުރުއާން ނުވޭ. އާދަމްގެ ދަރިންގެ ބަސް ކަމުގާ މެނުވީ މި ޤުރުއާން ނުވޭ. ނިކަން ހުރެ ތިމަން ރަސްކަލާނގެ އޭނާ ނަރަކަޔަށް ވައްދާ ހުށީމެ. އެ ނަރަކަޔަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނަށް އަންގާދިނީ ކޮން އެއްޗެއްތޯއޭ؟ އެ ނަރަކަ ނާންދާ އެއްވެސް އެއްޗެއް ނުބަހައްޓަތެ، އަދި ދޫކޮށެއްވެސް ނުލަތެ. ގާގެ ހަން އަނދާ ކަޅުކޮށްލައި، ބެލެހެއްޓެވުމަށް އެ ނަރަކާގެ މައްޗަށް 29 މަލާއިކަތުން ވޭ. އަދި ނަރަކާގެ ބަނޑޭރިން ކަމުގާ ތިމަން ރަސްކަލާނގެ މަލާއިކަތުން މެނުވީ ނުލައްވަމެ. އަދި ކާފިރު މީހުންނަށް އިމްތިޙާނެއް ކަމުގާ މެނުވީ އެ މަލާއިކަތުންގެ ޢަދަދު ނުލައްވަމެ. އެއީ ފޮތް ލިބުނު މީހުންނަށް ޔަޤީންވުމަށާއި، އަދި އީމާންވި މީހުންގެ އީމާންކަން އިތުރުވުމަށާއި، އަދި ފޮތް ލިބުނު މީހުންނާއި އީމާންވި މީހުން ޝައްކު ނުކުރުމަށްޓަކައި، އަދި އެއުރެންގެ ހިތްތަކުގާ ބަލި މަޑުކަމެއްވާ މީހުންނާއި ކާފިރުން ބުނުމަށްޓަކައި. މި މިސާލުން ﷲ އިރާދަ ކުރެއްވީ ކޮން އެއްޗެއް ބާވައޭ؟ އެފަދައިން ﷲ އިރާދަ ކުރައްވާ މީހަކު މަގުފުރައްދަވަތެ، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ތެދުމަގު ދައްކަވަތެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ލަޝްކަރުގެ ޢަދަދު އެކަލާނގެ މެނުވީ ދެނެވޮޑިގެން ނުވެތެ. އަދި އާދަމްގެ ދަރިންނަށް ޢިބްރަތްތެރި ހަނދާން ކޮށްދިނުމެއް ކަމުގާ މެނުވީ އެ ނަރަކަ ނުވޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަނދު ގަންދެއްވަމޭ. އަދި ރޭގަނޑު ފަސްދީ ދާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމޭ. އަދި އަލިވެގެން ދާ ހިނދު ފަތިސް ގަންދެއްވަމޭ. ހަމަ ކަށަވަރުން އެ ނަރަކައީ ބޮޑެތި ބަލާތަކުގެ ތެރެއިން ބަލާއެއްކަން ކަށަވަރޭ. އާދަމްގެ ދަރިންނަށް އިންޒާރު ކުރާ އެއްޗެއްގެ ގޮތުގައި، ތިޔަބައިމީހުން ކުރެ ބޭނުން މީހަކަށް ކުރިއެރުން ވޭ، ނުވަތަ ފަސްޖެހުން ވޭ. ކޮންމެ ނަފްސެއް އެ ނަފްސެއް ހޯދައިގަތް ކަމަކުން ބަނދެވިގެން ވޭ. ކަނާތް ފަރާތުގެ އަހުލުވެރިން މެނުވީއޭ. ކަނާތް ފަރާތުގެ އަހުލުވެރިން މެނުވީއޭ. އެއުރެން ވަނީ ސުވަރުގެތަކެއްގައި. ކުށްވެރިންނާ މެދުގާ އެކަކު އަނެކަކާ ސުވާލު ކުރާ ޙާލުގައި. ތިޔަބައިމީހުން ނަރަކަޔަށް ވެއްދީ ކޮންކަމެއް ހެއްޔޭ؟ އެއުރެން ބުނާނެތެ، ނަމާދު ކުރާ މީހުންގެ ތެރެޔަކުން ތިމަންމެން ނުވަމުއޭ. އަދި ތިމަންމެން މިސްކީނުންނަށް ކާންދީއެއް ނޫޅެމުއޭ. އަދި ބާޠިލު ވާހަކަ ދައްކާ މީހުންނާ އެކުގަ ތިމަންމެން ބާޠިލު ވާހަކަ ދައްކާ އުޅުނީމުއޭ. އަދި ތިމަންމެން ޤިޔާމަތްދުވަސް ދޮގުކޮށް އުޅުނީމުއޭ. ޔަޤީންކަން އެ ބަހީ މަރު ތިމަންމެންނާ ހަމަޔަށް އަތުވެއްޖައުމަށް ދާންދެނެ. ފަހެ ޝަފާޢަތްތެރިވާ މީހުންގެ ޝަފާޢަތް އެއުރެންނަކަށް މަންފާއެއް ނުކުރާނެތެ. ފަހެ ހަނދާންކޮށްދިނުމުން އެބަހީ ޤުރުއާނުން އެއުރެން އެއްކިބާވެ ދުރަށްދަނީ ކީއްވެގެން ހެއްޔޭ؟ ފަހެ ހަނދާންކޮށްދިނުމުން އެބަހީ ޤުރުއާނުން އެއުރެން އެއްކިބާވެ ދުރަށްދަނީ ކީއްވެގެން ހެއްޔޭ؟ އެއުރެން ސިންގާޔަކަށް ފިލަންދުވާ ވަޙްޝީ ޙިމާރުތަކެއް ފަދައޭ. އަދި ކިއެއްތަ، އެއުރެން ކުރެ ކޮންމެ މީހަކު އެދެނީ ލިޔުއްވާފާވާ ފަތްފުށްތަކެއް އެމީހަކަށް ބާވާލެއްވުމަށޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އަދި ކިއެއްތަ، އެއުރެން އާޚިރަތަކަށް ބިރެއް ނުގަނެތޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އެ ޤުރުއާނަކީ ހަނދާންކޮށްދިނުމެކޭ. ފަހެ ބޭނުން މީހަކު އެ ޤުރުއާން ހަނދުމަކުރާ ހުށިކަމެއް. އަދި ﷲ އިރާދަ ކުރެއްވިއްޔާ މެނުވީ އެއުރެންނަކަށް ހަނދާނެއް ނުކުރެވޭނެތެ. އެކަލާނގެއީ މީސްތަކުން އެކަލާނގެއަށް ބިރުވެތިވެ، ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ، އަދި ކިޔަމަންގެން އަޅުންނަށް ފާފަތައް ފުއްސެވުމުގެ ވެރި ރަސްކަލާނގެ.